무슨 사연인가요? 싸늘하게 식어간 당신의 마음. 내 사랑아 내 사랑아 영원한 내 사랑아 내 가슴에 모닥불을 다시 한번 피워주고 옛날처럼 다정하게 사랑해. 이 노래가 우리 차석진 작곡가 선생님의 곡이랍니다. 박수 한번 부탁합니다. 무슨 사연인가요? 무슨 사연인가요? 싸늘하게 꺼져간 당신의 볼고 내 사랑아 내 사랑아 영원한 내 사랑아 내 가슴에 모닥불을 다시 한번 피워주고 옛날처럼 따뜻하게 사랑해. 감사합니다. 모닥불의 고구마 생각납니다. 네, 다음은 잘했어요. 예. 잘 있어요 잘 있어요 그 한마디였었네. 잘 가세요 잘 가세요 인사만 했었네. 달빛 어린 호숫가에